สวัสดีครับ เอฟซี สู่ผู้สู่คน มื้อนี้คือสิมีโชคมีหมานนำกันเนาะ รวยยกช่อง นี่ของพระอาจารย์กวง ของพระอาจารย์กวงคลิปสุดท้าย โค้งสุดท้าย 459 นี่ล่ะ เห็นบ่ครับ ผมถึงบอก อันนี้ 59 นี่คือของพระอาจารย์ที่เพิ่นเข้า เดี๋ยวผมสิไปติดตามให้ นี่เบอร์โทรศัพท์เพิ่น มานี่ ปู่ไซทอง โอ้ แม่ย่า แม่มนตามณี สิงห์ล้างโค้งสุดท้าย 95 ครับ 95 เลขสามตัวเพิ่นให้มา 925 ที่มาตัด 92 52 และ 95 นี่ครับ คือสิรวยยกช่องกัน ผู้ใดเห็นคลิปเนี่ย เพราะผู้ใดติดตามไว้ เห็นคลิปแล้วติดตามไว้นี่ รับรองว่าบ่ผิดหวัง บัดนี้มาปู่ต้นไทร ปู่ต้นไทรทองที่แม่เพ็ญไปนั่งที่ว่าย่างเห็นเลาะเมรุ ไทรสองต้นที่เกิดข้างเมรุสองต้นน่ะ ให้ 592 มา ก็เลยได้มาเขียนตัดให้ 59 นี่ก็คือเข้าตัว 59 95 ตัวนี้ ครับ คลิปโค้งสุดท้ายของเพิ่น ที่ถ่ายมา ปรากฏว่าเข้ามาแล้วสามเจ้าแล้ว เจ้าที่สี่ หลวงปู่โนนฝาง พระอาจารย์วัดป่าโนนฝาง 594 ได้กลับ เลขสามตัวได้ตัวกลับ 594 แต่ว่าผมบ่ได้ตัด 95 ผมตัดแค่ 94 ว่ากระดาษมันเต็มแล้ว เพราะว่าเพิ่นขยายสามแถวนี้แล้ว ผมเลยบ่ได้ขยายสามแถวนี้ อันนี้ก็ถือว่าเข้าตัวโตด 594 เดี๋ยวผมสิไปติดตามให้เบิดทุกจุดทุกจุดที่ตรงไหนเข้า ตรงไหนบ่เข้า ผมก็สิอันนี้ ตรงไหนเข้า อยู่ใกล้อยู่ไกลปานใดผมก็ต้องไปตาม ถ้าที่ตรงมันเข้า ของปู่ขุนหาญก็ 65 ก็บ่ได้กลับ ก็ถือว่าเฮาก็บ่ได้หัวขึ้นหัวลง บัดนี้ ผู้เขาโชคดีเขาได้ 304 อันนี้เลขท้ายสามตัว เลขท้ายสามตัวครั้งที่หนึ่ง 304 เข้ามาตรงๆ ครับ อันนี้ปู่ดำสิงห์ล่างอยู่ที่อำเภอท่าคันโท อำเภอท่าคันโท จังหวัดขอนแก่น เอ้ย จังหวัดกาฬสินธุ์ แม่ย่ามนตามื้อแรก ที่เพิ่นเขียนให้ เขียนให้บ่เข้าเด้อนี่ ตัวเพิ่นเขียนให้ตัวนี้ เพราะว่าเฮาตีบ่เป็น แต่จุดธูปได้ 925 ปรากฏว่าเข้า 95 คือเก่า แม่มนตาย้ำ 95 9 อันนี้ตลอดของแม่มนตา มีเข้าหลายๆ เจ้าอยู่ครับ ที่อันนี้มางวดนี้ ถ้าผู้ใดติดตามคลิป อันนี้ได้สมใจสู่คน คือสิพากันมีโชคมีหมานนำกันสู่ผู้สู่คน นี่ก็คือวัดป่าโนนฝางนี่ ที่เพิ่นนิมิตเห็นแมวย่างเนี่ย นี่เบอร์โทรเพิ่น 594 คือตัวผมกันไว้ให้เพิ่นนี่ 594 495 นี่ ชุดนี้ นี่ชุดเพิ่นให้เต็ม เลขถ้าเพิ่นฝันเห็นแมวเนี่ย มันสิมาจั่งซี้ ของปู่ไซทอง ปู่ต้นไทร เดี๋ยวปู่ต้นไทรมื้ออื่น วันที่ 2 ผมก็สิได้ไปซื้อน้ำหวาน น้ำแดง หมากยาภูพานไปให้เพิ่น กะปาฏิหาริย์เติบเด้อ เอฟซี อันมื้อเฮามันสิงร่างเพิ่นมื้อโค้งสุดท้ายน่ะ แม่มนตามณีน่ะ ที่เขาส่งมาในคลิปให้ผมเบิ่งน่ะ ที่เขาส่งเลขมาให้ผม ที่ผมบ่ได้ลงไปตัวนี้ เขาอันนี้มา เขาก็บรรยายมา เขาให้เลขมาเบิ่งนี่ เนี่ย 95 นี่ เพิ่นย้ำแล้วย้ำอีก ย้ำแล้วย้ำอีก ปรากฏว่าเข้าอีหลี งวดนี้นายอำเภอมั่นจานี่ แตกครับ ทั้งสามตัวสองตัว ระเบิดเถิดเทิงเลย อำเภอมั่นจาได้หลาย คลิปของหลวงตานี่ก็สิได้หลาย ของอาจารย์ นี่ เพิ่นมา 49 459 นี่ อันนี้เข้าโต๊ด อันนี้ก็เข้าโต๊ดกลับ เพิ่นวาง 59 มันออก 459 วิ่งบน ล่างวิ่ง 9 วิ่ง 5 เข้าครับ วิ่ง เลขวิ่งของพระอาจารย์องค์นี้ แม่นครับ มาเข้า ถ้าเลขวิ่ง ถ้าผู้ใดชอบเลขวิ่ง มักเลขวิ่ง ให้รูดจั่งที่ผมคุยกันกับเพิ่นมื้อนั้นล่ะ บ่ต้องไปย้าน ทางที่สิบ่เข้า แล้วเลขวิ่งมีจุดไหนเข้าแน่ เลขวิ่ง โอ้ เลขวิ่งเข้าจุดเดียว ตัวนั้นก็เข้า วิ่งให้วิ่งล่าง ให้วิ่งบนมันกลับไปออกล่าง เพิ่นจับผิดวิ่ง 2 อ่ะ บัดล่างเพิ่นให้วิ่ง 8 มันผันบ่ออกซ้ำ มันก็บ่ถืก นี่ก็คือสิมีโชคมีหมานนำกันสู่ผู้สู่คนเนาะ FC ก็ดี จะลืมกดเป็นกำลังใจติดตามกันไว้ เดี๋ยวผมสิได้ไปหามาฝาก FC สู่ผู้สู่คน ทางใกล้ทางไกลก็ดี สิได้เอามาฝากมาต้อนกัน ให้มีโชคมีหมานนำกัน ถึงว่าคลิป บางครั้งไปเอานำผี เฮาก็บ่ฮู้ว่าเขาสิเอาไว้หัวไว้ท้าย จำเป็นเฮาต้องมาตัดออกมาให้มันเป็นคู่ เป็นคู่แล้วก็ให้เขากลับเอา ก็อันนี้ก็มาอาจจะ ผู้ไหนมักคลิปไหน ผู้ไหนมักติดตามตรงไหน จุดไหน จุดไหนก็ เดี๋ยวผมก็สิไปติดต่อตามมาให้ ให้ติดต่อมา พอได้ฝากได้ต้อนกัน ให้ FC สู่ผู้สู่คนจงมีโชคมีหมานนำกันจั่งซี้ล่ะ ขอให้ช่องของเฮาได้เดินได้ตลอด งวดนี้ก็รวยยกช่องกันล่ะ สู่ผู้สู่คนล่ะ ถึงว่าอันนี้ก็ดี อ้าว บาดนี้ ท้ายสุดนี่ก็จะลืมเป็นกำลังใจให้ เลขที่สิออกมากะ งวดนี้ถืกมาสี่จุดห้าจุดเนาะ มีปู่ไซทอง ปู่โนนฝาง แล้วก็พระอาจารย์บุญกว้าง ทาขันโท แล้วก็แม่มนตา แม่มนตามณี ครับ เข้าห้าจุด ทางขอนแก่นสาม ทางขอนแก่นสาม ทั้งพ่อปู่ขุนหาญนำ 62 นำ ปู่ขุนหาญ 62 ถ้าผู้ใดได้เบิ่งคลิปแล้วก็ได้เบิ่งย้อนก็ได้ ถ้าว่าผมตั๋วว่าผมอันนี้ ให้เบิ่งคลิปย้อนหลังเอา กดเบิ่งว่า เออ เพิ่นเว้ามาแม่นจริงตัวนี้ว่าซั่น หรือว่าเพิ่นโกหกว่าซั่น ก็สิได้ฮู้ เพราะว่าผมก็อธิบายบ่เก่ง บ่ถนัดทางอธิบายให้ฟัง ถือว่าผมก็เฮ็ดออกมาให้ ติดตามออกมาให้ ถ้าผิดพลาดแต่ประการใดก็อโหสิหลายๆ ขอให้ FC จงอย่าโกรธอย่าเคือง ลางคนเห็นคอมเมนต์มาด่าอยู่ แต่ก็บ่ถือสาดอก ถือว่าเป็นบทเรียน ข้อติข้อหยังมาก็เป็นคติเตือนใจ ผมก็มีหน้าที่ทำหาให้ ต่างคนต่างอยากได้ สิถืกบ่ถืกก็อีกเรื่องหนึ่ง สิเข้าบ่เข้าก็อีกอย่างหนึ่ง การซื้อการลงทุนต้องพิจารณาโดยตัวเอง แต่ละคน จงมีคติเตือนใจอยู่เสมอว่าทุนเขาทุนเฮา เอาละ บัดนี้ ท้ายสุดนี้ก็ผมก็ขอให้เอฟซีสู่ผู้สู่คน จงอยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมี สวัสดีครับ